โอเคสลับลือใช่ปะบานเคยสลายชาลูกตอนนี้ชาตัดฟ้อนนะลูกแย่Chapter 3ยืง1 2 ยืงเรียน1 2 4 and 5สําหรับមេរៀនចាស់ហើយសេសសល់និង apply ទៅលើមេរៀនថ្មីនៃ version ថ្មីហ្នឹងណាហើយមេរៀននេះគឺជាវារៀនដែលសំខាន់ដែលគូមិនអាចបោះបង់ចោលហើយទន្ទឹមនឹងការដែលបញ្ចូលគ្នាគឺទៅរក្សាជំហរឡៃហ្នឹងល្អពូជាកនសិបសម្រាប់និន្នាការយើងក្នុងពេលបច្ចុប្បន្ននេះអញ្ចឹងណាអញ្ចឹងត្រូវ apply ហើយចំណុចទាំងអស់ហ្នឹងគឺសំខាន់ជាពិសេសគឺ environment មួយទៀតវាបើយើងមិនបានផ្ដោតសំខាន់ក៏យើងត្រូវមើលទៅលើផ្នែក environment ទៅលើ market សាមញ្ញធម្មតាពេលយើងរៀន marketing គឺយើងក៏សិក្សាទៅលើ environment ធម្មតាដែរណាតែសម្រាប់មេរៀនយើងនេះគឺនិយាយពី e environment អញ្ចឹង e environment ហ្នឹងត្រូវផ្ដោតសំខាន់ទៅលើអ្វីខ្លះអូខេអញ្ចឹងនៅក្នុងគោលបំណងរបស់យើងមានចំណុចទី1គេឲ្យយើងកំណត់ពីភាពខុសគ្នារវាងអង្គភាពពាក់ព័ន្ធគ្នាជាមួយនឹង macro environment ដែលចាស់ទៅទៅលើ e business ជាមួយនឹង e marketing strategy ហ្នឹងគោលបំណងទី1ណានៅក្នុងmarketing ធម្មតានៅពេលដែលគឺនៅពេលដែលគេវិភាគទៅលើ environment គេយកតា macro ជាមួយនឹង micro environment នេះយកមកនិយាយហើយវិភាគសាមញ្ញធម្មតាតែសម្រាប់ e business វិញសម្រាប់បរិបត្តិនៃ digital marketing វិញគេយក macro ហើយ micro យើងបាន micro environment សួរយើងសិនមើលអ្នកណាអាចឆ្លើយបានថាយើងត្រូវសិក្សាទៅលើចំណុចណាខ្លះ micro environment រក្សាអត់តន់ត្រូវចំទេគឺសួរពីmicro environment នៅក្នុង market ធម្មតាយើងត្រូវសិក្សាទៅលើអីហួយមែនទេចាំខ្ញុំមិនតន់ចំទេអឺមកម្នាក់ទៀត micro environment នៅក្នុងការវិភាគរៀងអត់លឺទេខៀងចាលកូតោះឆ្លើយអត់លោកគ្រូម៉ាក្រូអ៊ីនវ៉ៃរ៉មេនមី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 អីវ៉ោអញ្ចឹងអាចូចៅខូអឺបើញោមញោមគិតថាត្រូវសិក្សាពី organization របស់ខ្លួនឯងសិននៅក្នុង organization នៅក្នុង organization ហ្នឹងយើងសិក្សាលើអីខ្លះអូខេ good time បន្ទុកឲ្យសម្រាប់
micro environment คือยังศึกษาแต่ละ organization บ่อยยังนะกระตาคลุนไอกระตาคลุนไอนั่นคือยังประดับสำคัญแต่ละ internal factor บ่อกรมหุ่นแต่จูบานเลือกล้างแต่ตรงนี้จมูกนั่ง HR แต่ตรงนี้จมูกนั่งพนักจุ่มเนียน marketing พนักใจจะดาวนั่งแอดมินยังสรบรวมนักนองอ่งกับเพียบยังคลังหรือซอยยังเติบโตมาเมื่อแต่ละ environment จุ่มเนียนตอนนี้ฉะนั้นนั่ง micro environment ให้นักนองกาได้ยังเรียบจำ micro environment นั่นคือยังบางศึกษารู้ใช่นักนองมุกเชียมวย ICT จังเมรียน ICT จุ่มเนียนเมรียนe-marketing นี่หรือก็ digital marketing นี่คือวิสัมสรอบคือวิสัมสรอบคือในขนม ICT คือ key pivot ตัวเลือก internal factor หรือก็ organizational หรือก็ key pivot ตัวเลือก micro environment บอกอังกฤษเพียบนั่งอ่อยมีนเพียบคลังคลาให้เพียบรอภาษาจังในขนมอังกฤษเพียบบ่อยยืมในปีได้ยืมคลังคืออัพพอร์ตคลูนออยคลายแต่จีดิจิตอลเฟิร์มได้มีแหลกขนาดมุ้ยอัดกรุ๊ปโครงบานแบบโดยดิจิตอลโดยซิสเต็มโดยแมネจเมนต์จังในขนมแมเนจเมนต์มุ้ยมุ้ยในขนมอังกฤษเพียบบ่อยยืมคือมีซิสเต็มดับใบกรุ๊ปโครงดับใบดับนาคาจังนะในปีได้ยืมมีเพียบคลังคลูนไอหายคลังหายปานเกเรียนมกุจีในมุ้ยนะเรียนมกุจีนี้มีในทายยังคลังหายยังจับดามใบลกดีบซาดำใบใบลกเลอดีบซายังจับดามเมื่อสำหรับเมื่อมาโครอินวานมันนี่เองดำใบสาบจบคณีจมูกนั่งอังกับเพียบใบยังชูตัวโรคารีบจอมอีบีสันิจมูกนั่งอีมาร์เก็ตติ้งสตรัทจีนะจับดามเรียบจัดซาใบยังซอยในขนมอังกับเพียบใบยังส่งใบตาบกุลกรมเจเทคโนโลยีได้อังกฤษแบบยังอ่านคอมพิวเตอร์แบบโบราณให้ยังยังอาจจะพลายแต่ดิจิตอลไม่เกิดน้องอังกฤษเชื่อส่วนใบแต่คอมพิวเตอร์ก็กระจายอ่านอัปเดตอ่านนั่งให้ซิสเต็มอ่านมีนการเงินฟื้นคือเมนูลีได้ได้การไปโจลนะอ่านนั่งได้เชื่อกลิ่นลึกมุ้ยก็น้องกาไปวัดเบอร์ซันจียังอ่านไปวัดครั้งอัพพลายบิสเนสแบบยังคลายแต่เชื่อdigital firm ពេលនោះយើងអាចវាយលុកផ្នែក digital market បានទៅលើ e business ឬក៏ e marketing strategy តាមរយៈនោះគឺយើងត្រូវប្រមាណមើលទៅលើ macro environment នេះឯងអូខេបន្តការយើងរៀនជាមួយ ICT គឺមិនយ៉ាងម៉េចដែររៀនមួយគូចម្រើនគូល្អផងมีนไอ้ล้อล้อช่วยแบบครูพงเมื่อจะได้สาไม่ได้เรียนมวยก่อนไม่ได้เรียนมวยก่อนล้อชอบไม่เรียนก็เรียนดาวไม่เรียนดีประมาณอยู่นะไทยงัดเชิงเตียนโอเคตาจังจนในที่ปีนี้ยัยปี impact of legal นี่ impact of legal ให้ privacy ชมวยนั่ง ethical แต่ท้องคนนี้ชมวยนั่งกตาจะตะปุลตะลือปลาชิบับไอ้กิจนิพพ์จะเหมือนกรรมสลัดทอหรือก็กาลานวัตเพียบบอกรมหนนะจนในที่ใบนี้ใหญ่ปี rule ตัวในที่บอก macro economic factor นี่กตาตัวในที่หรือบอกกตาเศรษฐกิจนี่กตา macro เศรษฐกิจโดยเฉพาะรัฐบาลนะ e business policy ตัดเฉดดามอ
hay nâng phơi cho bạp xem xem tiệt chân tẹo toàn cái này cho mỗi bay dùm nổi ní cứ viên nâng bằng hai này khá nóng khá lâm xa này khá nóng mê riêng bảo dường. Ok chân chân lại tìm mối kinh dạy bí management issue anh ấy cứ chỉ xử nụ tu tới hơi cover tờ lửa khá lâm xa này objective bảo dường bà hay chân lại tìm bí dạy bí slap factor cả tá đã chạy được bộ tờ lửa macro environment hay tí bấy dạy bí cầm xa là thỏa hay tí bốn eight principle of for protection nè cô ca tiền phẩm bấy khả năng ca cực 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 ca rẻ xa. Ok chân xùm nô này kê xu thà what are the constraint place for development developing and implementing e-business and e-commerce chân kết xu thà ta kết ta vậy khá để ai ạp vọt nâng ạp vọt e-business ta mà giá e-environment chân dân thờ mơ cái ta ai khá nằm bấy xoay rô bò rà miến nâng ca rếp chăm dụt ra e-environment chân đó tí bì how trust nè tệ thông khá nê cho mỗi nâng chùm nứa tốt chất nâng ai cái chân đập hiệp đại dương đo ai ạ tệ cho chốn nè rồi bỏ ra miền này cả tình lụa tình đô tầng ơ ta ta dừng ai miền tùm nẹ tùm nôn lõ hay nâng ai đã xa cả xâm ngạc chú nè tệ chôn đại rì tê chân này thì bí chân này thì bây access tờ lơ business relevant tệ tố khăn này cho mỗi nâng technology nè anh ấy sẽ tới chơi xùm nụ cần lưu khăn nông ca bằng hào bởi dưỡng khớ hay nâng xoay rồi chùm lõi nữa khăn nông khlâm xa mê riêng. Ok ta bẹp bọn khăn này cho mỗi nâng slap factor slap factor chân cả ta tìm mối để bẹp bọn cho mỗi nâng slap factor cứ ở sau S cứ social social L legal E ego P political hay T technology nè sau cắt bảo vía hay là slap factor chân được khăn ông ní bẹp bọn khăn này cho mỗi nâng cả ta xong cùng nè the rumen cho tiếng consumer perception in determine usage of internet chẳng rương sầm khán nơi khăn ông bạc bọt này sẵn cúm xua ta ta sẵn cúm quạt miên lạc khả nạ chẳng mạch nơi khăn ông ca pra internet cơ đôi chân này tu sẵn nạ tu tờ nơi khăn ông ca mình chanh mình tệ cho bọn nơi khăn ông sẵn cúm chẳng phần này social media dân khơi thay nạp hiệp chẳng mạch đài miên Facebook, miên Twitter, miên Google miên miên YouTube miên phần phê xe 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 hay than phim này ca pra pra bỏ quát chẳng mày đài hay chùm này đấng bỏ tệ chùn có miền đôi kia nha tờ lơ ca pra pra tờ lơ ca mà chơi nhìn tệ cho bỏ là bỏ social factor chẳng phần này cả ta sống cung này cứ dịa cả ta sống khăn sống nhạc dưỡng không cả áp hiệu vọt nhưng sống lần mơ tờ lơ sống cung tu tới thả ta quạt bên chất nâng chạp ở rõm tờ lơ cho nội nạc là đại dương ai tờ sạc xa xoài nhốt hơi rồi xì bán chùm nông chất bỏ quát chẳng mạch là cả sản phẩm này ca pra bỏ quát chẳng mạch là nâng đầy dân tật phư nè cho nói tí bí này dạy bí legal and ethical factor determine the method by which product can be promoted and sold online trớ ai đăng thà ta bà lật tập hòa nạc là để ai cho dân online bán hay bà lật tập hòa nạc là đại mình ai cho dương online bán lụa lật tập hòa tam online nhá nhưng thật đừng miền chấp bắp miền tầng lọp trầm trừ ổn đi tệ tôn cho mùi phơi chấp bắp nâng cầm sẽ là thua chẳng rõ thay về báo có thử tái miền ca cầm nọt sật nâng bắt đo sật ở cầm hôn để bác rô xí nâng gọt miền sật nông ca ca pía nâ gọt ca pía chẳng nị tệ thông này chỉ mới right to privacy sức nâng ai cái chân là hiệp bó cầm hốn bỏ bộ cùl tới xăm xa rộp chỉ đào chắc nâng nâng play chứ bập nâng cầm xa là thoát này tới xa chụp hay rõ thả bà dưới nâng khùm toàn chứ bà lưu thả miên chứ bập online là chứ bập privacy xe nhé miên bần tài mình nâng thả chân đó nà hỏi cú gồm bán tam đàn đấy chẳng á nè chẳng sừng khâm tha dương ai sẽ lại chơi bật hai em đã tôn cho nên cho mỗi nắng sẽ bập business online có đôi chia
ฉบับในการดัดตัวตอนแต่ละบุคคลได้ก่อนลวยจำลองสนาได้หรือก็แปะปอนขึ้นในเฉยๆนั้นการเฝ้าบัตรระเบิดปรุงตอนตามออนไลน์นั่นเองนะโอเคต่อมาทีแปะปอนขึ้นในเฉยๆนั้นสถานภาพกตาเศรษฐกิจอันนั้นจีกตาจำบองได้ยังถือศึกษาสวัยอยู่ไรโดยจะเหล่านี้เศรษฐกิจยังในขณะเป็นได้มีปัญหาโควิดทางเพียบเศรษฐกิจมวยจำนวนในสารเพียบเศรษฐกิจยังแถลงจอตามยะอาชีวกรรมมวยจำนวนคือระบัดเฟียจีบเซ็คคืออาชีวกรรมออฟไลน์อาชีวกรรมได้ถือการวอล์กอินจังในเป็นได้ยังวอล์กอินสถานเพียบในจำนวนโควิดการล้างเพื่อเอามนุษย์มนุษย์ต้องออกเนื้อตรึในสกีมในเตียมันบานเจนดาวแต่นาเดนจังรอจีบกรรมต่างอ้อเตื้อปะบัดเวียจังจีบกรรมตัวมันบัดเวียก็ขมิ้นเนี่ยโจติงโจตัวตัวเสวาหรือก็ตัวตัวหลักพันนั่งนายเดสายตระบานหามคอตระบานบัดจังเสร็จตะกี้ทีละจ่อจีบกรรมมวยจำนวนจะปรามดันบุคลึกประชบบุคลึกดาวมันมีนสมนองขมิ้นโคเชนเนี่ยนะในขนมนั้นจังไห้แต่ตรงจมูกนั่งกระตาเศรษฐกิจนี่คือสำคัญปัญไตตุยตัวเองวิจัยออกกาโมยสำหรับยืงขนมกาดันไหนไพรเทคโนโลยีนะนั่งอาชีพการโมยจำนวนก็การล้างในขนมเปิลโควิดนี่ได้ในสาไตยืงออนไลน์จีบแจ๊คือ zoom ยืงนี่ zoom คือจิกตาหล่อขณะเปิลเลยมนโควิดอัตตอนมีเน็ตสกอล zoom เต้ไตนับไปเด็กโควิดจุ่มการหลังคลังการหลังคลังจะเลื่อนเนี่ยประกรุบประเภทกรุบดมบ้อนจับตามดำนาคาหายประเภทอาชีพการมวยจุ่มนู้นออนไลน์ได้เมียนแพลตฟอร์มออนไลน์ก็จับตามตุกคลังได้นะก็น่ะจุ่มเวียมีแหละขนาดงี้สำมันมันโดยทีมมาเกจโซทีมนะมาเกจโซทีมเวียงสมองสมองได้ปัญญาเวียเจียกรรมที่เพลกาได้เกิดตัวสกอร์ไฮซูมมาเปลี่ยนเมียนเนี่ยนะแทร็กตามด่านไอ้นี่คือไอ้ตาไอ้จูบคนนี้จะใจคนนี้บ้านรีคอร์ดบ้านโอเคบัดไอ้นั่งวิจิกันสับคอหอกคนนี้นะปัญไตหล่อฉันวิดาอาชีพกรรมออนไลน์มือจุ่มนวลจับตามบัดเฟียอาชีพกรรมออนไลน์จับตามด่าฉันนี่เชี่ยกระตาสมัยเยอะดิจิตอลมาร์เก็ตติ้งมาเยอะแต่สำหรับเมื่อถ้าท้าขนมปังบอดในเศรษฐกิจแบบนั้นขนมปังบอดในสถานเพียบประเทศเยอะแบบนั้นกูวินิจโยกับไว้กูประกาศตัวไว้ในดิจิตอลขนมปังบอดมาร์เก็ตดิจิตอลมาร์เก็ตติ้งปัจจุบันนี้ฉะนั้นนะอะไรนั่นให้ฉันได้ตีบุญใหญ่ปีโกลิโยบายนี่โกลิโยบายรัฐบาลเตรียมจะตัดด่านนะแต่ตอนนี้การเรียบจอมสำหรับถนอมประเทศไอเจดามนะปุ่นนโยบายคือสำคัญให้นโยบายบอกอังกฤษเพียบก็โดยคณีนโยบายประเทศเซนโยบายบอกอังกฤษเพียบโดยคณีในขณะนั้นนี่ organization have important role in determine future นี่ adoption control of internet and rule by which it's governed นี่ในขณะรัฐบาลแต่เมียนฉบับแต่เมียนตลอดแปะปอนนโยบายนั้นอังกฤษเพียบบ่อยยืงอังกฤษเพียบบ่อยยืงก็ตรีเมียนโกลกาโกลนโยบายของการควบคุมอินเทอร์เน็ตในบ้านเราภาษาตื่นตาเอ้นะนั่นแปะปอนจมูกนั้นนโยบายจังนโยบายคือในยี่ปีในขณะนี้นโยบายประเทศจมูกนั้นนโยบายในขณะอังกฤษเพียบโอเคจมน้ำจังกร้อยแต่ตรงจมูกใน slap factor คือเทคโนโลยี technological factor กตาปัจจัยปิติเนี่ย change in technology offer new opportunity to the way product can be market ในขณะเป็นได้ยังมีการพลัดโดแต่ละปัจจัยวิจัยเปรียบดอลเนอร์เอากระทำไมหรือก็กาลานุบัติเพียบทำไมទៅលើផលិតផលដែលអាចដាក់លក់នៅលើទីផ្សារបានអញ្ចឹងផលិតផលអីដែលយើងអាចដាក់លក់តាមរយៈ technology អញ្ចឹងណាអញ្ចឹងត្រូវមើលបន្ថែមច្នៃប្រឌិត
นึ่งพนันกำหนดทำไมขนมปาริบัตินั้นกูรอสีเอาไว้กูประกาศเอาไว้ตามนันเนียกาในเทคโนโลยีโอเคไอตามอย่างโควิดนี้จำได้ดังบ่บกูลทูเตอร์คือการล้างตามการล้างเลยเรื่องการประปรายแต่ละเทคโนโลยีจังมือจุ่มนู้นอัดเจ็บปลาซูมยื่นก็อัดเจ็บปลาซูมอัดเจ็บไมโครทีมอัดเจ็บไอแต่นับไปได้กตากลาติสสำคัญได้เถิดจมรย้อยจังจังก็เถิดแต่เรียนเถิดแต่เจเถิดแต่มืออยู่ยุ่ยเจฉันจำแนกดังในการปรับปรับเทคโนโลยีการหลังในขนมสมัยโควิดเมนท่าโควิดโควิดก็เมียนคนสมบัติบอกว่าให้โควิดเมียนคนวิบัติบอกว่าได้ฉันคนวิบัติเพื่อไอเสร็จแต่กิจปีพบโลกแต่ละจอมันทาประเทศนาเต้ได้ตัวร้องคือบัตรแต่ละจอในสกังเพียบอาชีพกรรมคือบัตรทวีต่างอ่ะตามประเทศมวยจำนวนคือถ้าบัตรทวีจังอันมีจำนวนอันมีจำนวนอันมีกรรมเพียบปีสันนี้คือบัตรบางจำนวนต่างอ่ะนี่เศรษฐกิจแกงสิ่งนั้นตามอย่างการบัตรทวีการอย่างโควิดแต่ตัวตัวเป็นสำหรับอาชีพกรรมมวยจำนวนคือในแต่บัตรต่อตามอย่างออนไลน์จังยังท่าจิตกรรมนุบัตเฟียปัญไทสูมัดบัตเฟียเต้ในแต่ปัตโต้ปู่ออนไลน์ในแต่ดำเนินการจังริการนักลังยังมนต์เดียดอันนั้นไอ้เจียวกะวิ่งอันนั้นคนสมบัติเวงให้จำแนกดังในน่ะปราบปรักก็การก็ช้านไอ้กำนันปราบปรักก็ช้านจะเลิกไปใส่เซ็นเซ็นเทียดก็ช้านไหนจังในเทคโนโลยีดาวกันนักลังประปอนอินเทอร์เน็ตตระการคลังในขณะเป้สมัยโควิดนี่Okay, for each factor, we look at new issue race manager response for e-commerce trading. So, kata teng oh, na slap nang mui pi bay bun pram. Kata teng pram, da yung tay sak sa. Manager tay ta yok chit tuk da nam bay, phơ ka bị phía, hay nang mang ka nang kum nít nấy, ka chun do phnai cho lệch chân nình. Okay, hay chân nình, chân krai nè khăn slide ni, for those actively,involve เนี่ย implement แต่ละ e business จึงรอจะกำเพียบต่างอ๋อในขนมจีบกำแต่เปียบบอนคณีจะมือในการวัดแต่ละ e business เนี่ย popular size ใน sell size e-commerce size factor จะดาวจึงแต่ต้องคณีจะมือในเอยาบอนเนี่ยตึงเนี่ยตึงอย่างเนี่ยลู่จึงยังถือมือแต่ละสตาร์นเพียบนั่งปันไทม์ติดโอเคตามอย่างสตาร์นเพียบต่างอ๋อยังเตรียมมาศึกษาแต่ละเอียบาร์บ์ customer ท่าตา customer ประเภทน่าคลาดได้ก่อนไอ้ตัวตัวบ้านเอียบาร์น้องการเชนแต่ละปะเรบาร์ใน environment น่ามวยจังตามเลยอย่างประเภทมนุษย์ประเภท customer ประเภท consumer ได้มีแหละขนาดเช่น pop culture จัง consumer ได้เช่นแหละขนาด pop culture มีในทางก็จะจัดแบบตอนสมัยแบบตอนสมัยวัปปะทอแบบตอนสมัยอย่างนั้นนะตุ่มเนิบหล่อก็เชงเลื่อนเอยาบอดในเวลนี้คือสำหรับแต่ละเอยาบอดมุยมุยในแหละขณะในกาพลับโดบกอดในขนมสังกุมนะกอดพลับโดในขนมได้ไอแต่ตามปฏิบัติในกาพลับโดตามปฏิบัติเทคโนโลยีจังเนอร์ไปได้กอดพลับโดเวลนี้มีลมโฮเลื่อนแต่สำหรับซอสเวอร์เชียงนะเนี่ยได้ดาตามสังคมเนี่ยโจรมสังคมมันโดยปอบเทปนะปอบนี่คือก็จะหายคลังนะเคยเลี้ยงติงเพลทแต่ตกยุกอดขังกอดชบติงนั่นแต่จะโบซอสคือสมัยกูซอมนะก็ยังไอ้ในบ้านให้สำหรับเนี่ยเทคโนโลยีคือก็เชนโดยคนนี้กลาเวลนี่กันการหนึ่งยึดการพลัดโดบกัดการนั่นหล่อนะการหนึ่งยึดการหล่อให้เอียบบอดบกัดก็อาจสาบจบชมวยการบําเพ็ญการเงียบอย่างการนั่นหล่อได้บริษัทจะยื่นรอซีออนไลน์จังรอซีออนไลน์จับปีคอมเมอร์สนี่ลางเต๋อแต่ดาวพอบจับยอดเตะจนประเภทนี้ทั้งอ่ะคืองี้สรุปสำหรับยื่นขนมการรอลุยแต่บริจาคตะกร้ามรอซีมือรัฐบาลชมวยนั่งแหละขณะใบเอยาบอดใบกาอภิวัตหนึ่งเนี่ยวัปปะทอใบเนเชอรัลเนี่ยทอมเชียดคืออ่านเนี่ยทอมเชียดก่อนมันโจชัดเลยภายใน
technology thế còn cho chất bài bổ ran nhớ nghe chẳng bài bổ ran cứ roi ca lụa đồ là bỏ tầm nớp nó không online rồi còn sơ hưởng là vì là vô hưởng ở online những thế nhé còn sơ là vô hưởng internet hưởng ở online những con và bà chẳng bởi dân do lụa mà do platform mà lụa quát ắt cả thì rương này lại lụa bán cứ chạp bí commerce nít là từ nè rồi thả bán bởi dân à chỗ bán cả chỗ từ nè tại sao mẹ chạp bí pop hốt đào commerce nít chia ấy giờ bắt bà tự chốn này mình lại cái nào lo bà xa khăn ông cá chain khăn ông bà để bắt nà mùi tại tôi khăn ông environment ok anh ấy cứ chia ca bật dồn bật thái bẹp bọn này chúm nói đại cụ bàn này giấy nâng bật dồn nó nông slide chẳng cụ mình bàn bật dây dây tiết tế ok cho nói ti figure 4 cho pi này cứ chia nè phía rồi đã à tệ thì chốn quạt tình offline và tòa bị quạt search online quạt tờ rô bó đồ miễn nâng nông internet nâng online bà mai bà mô bà mô miền hai ấy hai đọc bê tính gọi ta tính offline chẳng bà phê tùm ninh để qua ta tính offline mê phiên bà phê đấy khá tùm ninh ấy khá bà phê à chì vi cầm ấy khá bà phê tùm ninh rì gọi bà lật bà lấy khá chẳng dân ta mơ để cấp bố chừng kê bấm phót rô bò đồ miền để search online cấp bố chừng kê hai gọi ta tính cho ra những kê cư rực chân hai đấy bàn chẳng nơi sọc kế rực dùn còn tầm mơ bỏ đồ tam nan bỏ đồ miễn nơi khăn YouTube nơi khăn online tam page tam cổng hôn tam website dạy đám để kê đã tăng bằng hành lúa rồi hai page để có tính có tới tỏ chẳng tì muối lán bạ delivery tì pí thật tầm mơ chạy sạch đài tì bấy thường lôi lôi vị tràn và bạ tê tù hay bê khlát thật cá lồn thời ca cầm chày chấn ơi khá cầm chày khá thời ca sẽ nhẹ chấn chậm bắt thời tại tại tổ nó khá đó ok cả đến DIY product nhé DIY product home furnishing mobile phone home light appliance chủ mới đang cầm consumer electronic chủ mới đang hardware computer hardware software gì đam dương mơ bây giờ dương mơ lớn dương mơ cho mơ chạp bị nẹt để phi rồi bu học sầm bốn phía rồi học sầm bay đánh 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 rồi đã tìm những cái cứ food food này product financial so với chị đàm chân food grocery chị đàm ní cứ kiểm nói chân khói cụ dây vì buồn buồn chùm nói ní bây giờ nói ní computer game financial so product or service chùm mới food and grocery chân bay prepare này product và là tập hợp để kế tính ní chia phần lật tập hóa bởi dương rộp bị lơ máu cái thả buy offline tính search online cho ra ấn tại buy offline nè bởi dương rộp bởi cho ra thử vấn bê tự tính tố thiếp cho mỗi nâng ca tự tính search online hay tự tính tố bây ní cứ tiếp chừng kì chẳng tôi tự vấn xâm rạp tùm ninh để search online hỏi gọt buy online tiết cư chùm nôn ní chùm nôn ní tiếp tình online tiếp và có tiết tình online cấp bùa toàn ấy chẳng chỉ tư tư một mà hộp phía chẳng cư tình tạm online financial service chùm mùi nâng vật đắc cư phía chẳng tạm online computer game ai cho online anh nâng rõ phía chẳng tư vấn nhé chẳng cư xứng khai bằng bánh cầm oi vò phi rồi này không lấy cứ bằng hai pi phi rồi nè để có tính offline có tự tính tòa walk in bản tay robot ở miền đông óc cứ có search bị internet dần có search online dần có search hai bạn có tới walk in robot bị lỡ cho mặc rào food and grocery walk in tính về để search online có search tính nhé và nó bái cái tịch đại nó khả năng tam dạng này tép tuy tự mình xâm rạp food gọt search bởi gọt buy online cứ gọt buy online cho ra mình nâng á nhưng mơ bởi phê nó không bởi tế cao mà chỉ dẫn khơi miền
service để đá cho những cái cứ food and beverage những ảnh nhé crockery tính online delivery đal cái này nắng tính online churn hay bà phết chỉ là cái nạ lan về chứ computer hardware software ai xem close dân mùi thích dân bình dị giống mình close nó xâm liệm về beauty và đạt này có sự bộ đáy xâm nhập tới dưỡng nè hay bà computer computer cứ to là tập toán mà tập toán nó hạt sập hạt sập chẳng to là tập toán mơ khơi online sao chịu thực ra xoay vô hay đặc biệt ta tính offline nè à ta tính online thì sẽ tôn dùng mới nâng computer hay bây giờ tính online cơ chùm lại vậy hay tầng ảnh ấy phía chả mình đi bị chả khả nè anh ấy walk in bạc đềm mạng bị chả thật lẽ mà tiếp hay bởi sân chỉ dân kết tha online bị tao bị chả tao bình vì làng tự lơ vậy nè làng tự lơ ok นี่เกี่ยวกับประโยชน์ให้จุดไหนนี่คือในยี่ปีประเภท activity แต่แบบพอนี่จะมุ่งเน้นประปรานึงอินเทอร์เน็ตนี่ fast medium จะมุ่งเน้น slow ประเภทเมนูได้ก็ fast simple research and decision ประเภทเมนู pop จะมุ่งเน้น social เนี่ยคือก็ engage จะมุ่งเน้นinternet usage person ก็เผชิญก็เมื่อคืนตามดามบอลเมียนกิลุไอพอไอติงไอลุไอนั่นก็จดไลจดแชร์จดไอชาร์นั่นประเภทปุ่มปอบมือโซลให้สมัยเมเดียมคือปุ่มเทคโนโลยีปุ่มไอช็อคกราวม์ขัดมากราวม์เมียนป๊อปเทคโนโลยีคอมเมอร์สนะคอมเมอร์สจะมือหนึ่งกล่าวว่ามันจังในขณะนี้เมเดียมนั่นคือรีเสิร์ชคอนฟลิกต์แอนด์ดิสซิชั่นเมคกิ้งมีนเทคโนโลยีคอมเมอร์สจมูกนั้นดิสซิชันมีในท่ารอบเบอร์คอมเมอร์สเกตินผลิตภัณฑ์ดำใบยอดตลุปต่อการบำมันถ่ายก้าถนัดเลือถนัดกราวดำใบสำรับบ่าหนึ่งจังไห้วิมีนการสมัครสมัยของการสำรับจัดติงแต่สำรับปุ่มป๊อปจมูกโซโซ่คือชิลเล็กขณะปรับต่อคลุนจังการติงผลิตภัณฑ์หรือการปรับปรายอินเทอร์เน็ตคือกดบัตรบานเลื่อนเสยเลื่อนสำรับจัดเลื่อนจะปักโพลอยกัดไปจังปีกองแผลนั่นเลื่อนแต่รัฐบาลจะมวยนั้นโซโซ่หรือมวยเทคโนโลยีจะมวยนั้นกล่าวว่ามันคือก็ตรกาสำหรับจัดคำมั่นนะโอเคมวยเทียบขังคราวสโลว์เมนเทนคือกล่าวว่ามันจะมวยนั้นnatural resource นั่น slow technological complex or financial risky เนี่ยคลาสก็เกิดทางรีติดตามออนไลน์นี่คือปัญหาอะไรจังเอกบัตรสำหรับเนี่ยในปราปราในขนมปราปราอินเทอร์เน็ตของการเอ็กซ์ลอยตอบจากการติ้งก็มีการลำบากได้นะฉลองจนแบบนั้นจังให้บันทายังจับจอติดจนจีกซูมมาทอมมาได้ก็จะกระตามมวยหล่อสำหรับยืนโอเคจังเตยคณีจะมวยเคียงเคียงหัวไงออนไลน์ฟลักลุออนไลน์ไอรอออนไลน์ไอซีซีดังเอกบัตรบาติจนประเทศไทยไหมนะนี่ก่อนหน้าจะกาบอสไลด์ไปถามโอเคนี่คือจีอัตราติงแต่เลือกผลิตภัณฑ์ออนไลน์สุวิในขนงสากุมารมนะ variation บ่มไรบ่มรู้ในการติงอัตราติงแต่เลือกผลิตภัณฑ์นั้นสวากรรมในขนงสากุมารมกิมียนจังแต่สำหรับปฏิบัติในประเทศยังอย่างไรอันนั้นตรีสายชีวิตคนไหนนะยืงโยงตัวตามเอกบัตรโยงตัวตามสถานเพียบนั้นทัดนักนองอาศัยเหมือนบ่อยยังไงนี่ travel ticket 59% board product service online จังการได้กดเดินออนไลน์เมียนปัจจัยเพียร้อยจะเริ่มมุกตุ่มนั่งไอ้คลา travel ticket suppose holidayบุก holiday concert theater ticket ไอ้จะดาม close electronic good นี่ CD cinema ticket ชิมบน DVD ไอ้ยังนี่บัตรอะไรเนี่ยนะเติมเงินอะไรเนี่ย DVD music download ในรอบคือ download เพลย์ลอยอย่างเต็มเนี่ยนะแต่ยังนี่อัดตอนมีเนี่ย
mobile phone cái tính toy nè insurance home furnishing computer game cho mới sport equipment ok chắc tại tôi không nên cho mới đang sang tập nó không ca này kê tình chị online nóng tình đấy không cho nam pipon phẩm bay là về UI nè pipon bay ở tình đấy nè cho mới rồi tình này update và time นักน้องชั้นนำปีปอนใบเวียนเมียนทานเวียแบบนั้นสมัยปัดบัดเยอะนักน้องชั้นนำปีปอนไอ้ดับผมใบดับปวนปีปอนนั่งแต่รอระบายการนั่งเมาไอ้บางหายไอ้ดังไงนะดังท่าตาออนไลน์เกติ้งตามใหญ่คละให้ประมาณพีร้อยแต่เกติ้งตามออนไลน์ให้ประเภทในหมดตรงนั้นจังตามใหญ่เนี่ยก็ดอลละยังกำหนดในขนมคาร์โรซีได้ถ้ากูรู้ไอ้นิชอยนี่เกมีนดับประมาณพีร้อยประเด็นใดสำคัญยังแค่เนี่ย travel ticketห้าสับปะมูลพิรอยขนมปัดบัดเยอะในขนมปัดบัดเนี่ยอารมณ์ไซส์สับปะมูลพิรอยสับเผอไซส์สับปีพิรอยฮอลลีเดย์ไซส์สับมูลคือคอนเสิร์ตติดกิจได้เจ็ดดาวคลอสนี่สามสับปะมูลไปอายุเมื่อปัจจุบันยังคลอสช่วยนั่งยูทียูทีผลิตภัณฑ์กายสัมผัสสบู่จังไปเจออันนั้นอายปูพิรอยปูเชิงเกลในขนมเอียบัดตามอย่าเอียบัดในคอนซูเมอร์ในกอดติงอย่างนั้นนะผลิตภัณฑ์จานในกอดลวกเพื่อยุติจมูกหนึ่ง close สำเร็จไปอ่ะนะสบู่ให้หนึ่ง food มือเดียว food ลำดับที่มือคือ food and beverage ลำดับที่ปี close ยุติลำดับที่ buy close แต่คู่สังเกตเมื่อเป็นเหมือนเมียนปอนเมียนหนึ่งพลังการจะบังรอเต้นนะตอนบานสาวชิวเต้ให้สังคมไทยเยอะไอสาวชิวบานโอเคมือเตียดแต่โต้จะมือนั้นอาชีพกรรมขนาดโต้จะมือสวมให้นั่งทมฉันตามระยะบำรายบริในการประปรายอีกมาสวีนั้นในขนมชั้นนำปีปอนบำปลาเล่นี้ฮะวิชาหายในปีปอนต้นในปีปอนปลายม้าหายหลัดพอลคือสวีในขนมชั้นนำปีปอนบุญเทียบจะมือปีปอนประมวยบ่าฉันเอสมีเดียปลาตะเลเสวากรรมไอคลาแลนด์แอนด์อินเทอร์เน็ตสวีคือชั้นนำปีปอนบุญมีปันเน่ชั้นนำที่ปีปอนผมมวยเหียงกูติดการลางนะอีกมาออนไลน์เทิร์นโอเวอร์มีปันเน่ชั้นนำปีปอนบุ้นการลางในการแต่ชั้นนำปีปอนผมมวยแหละจบวันเนี่ยเนี่ยอีบิสเนสออโตมติกลิงวิดบิสเนสพาร์ทเนอร์นี่มีไอ้ชั้นนำปีปอนบุ้นในติดในหลายแต่ชั้นนำปีปอนผมมวยการลางออโตมติกอินเทอร์นอลโปรเซสชั้นอีบิสเนสนะนี่การล้างในขนมชั้นนำปีปอนประมวย sell on internet ชั้นนำปีปอนบูนการในชั้นนำปีปอนประมวยแหละจบ e government returning field form เนี่ยแต่ต้องจมูกหนึ่ง e government ชั้นนำปีปอนดาวชั้นนำปีปอนเยอะปีปอนประมวยยังสาวอินติงั้นหลีกคะแนนติดแต่สำหรับเยอะเคย e government returning field form เซ็งเซ็งโดยเฉพาะรัฐบาลเยอะเอาบังกรมพลไอกระชุนบังปนตามออนไลน์เนี่ยแหละมาอย่างนี้จังอันนี้การลางไงสมัยแบบยังเว็บไซต์มีเว็บไซต์การลางบายออนอินเทอร์เน็ตคือมีส่วนตัวไหมเนี่ยนำปีปอนบุ้นมีปัญหาเต้นำปีปอนประมุ่ยการลางนี่การลางการลางการลางเราด่า e-booking e-banking e-banking ในรอบแหละจอวิ่งนะแต่สมัยแบบยัง e-banking คือการลางต้องปฏิบัติชั้นนำปีปอนปมบุญปีปอนดับบุญปีปอนมาภัยนี่นะการล้างสตุ้งเหมือนเต้นแต่ e-banking ที่เป็นแค่ mobile app รอ app บอกตัวนี้คือต่างอ๋อแต่บานดำนาคาให้ดาคลังยังเก๋ ABA แล้ว ABA คงผมปงแต่ไวลกคลังบ่าปัวสวีฟรีจังสวีฟรีเนี่ยนะก็จังบานนะเวลอยมาดองมาดองขาดลอยจังอาฟรีปล่านอมเนี่ยปล่าตูแดงปฏิให้ตัวมันปล่าก็มีนอ่ะเตะจนจุ่มโรยหน่อยขึ้นเนี่ยปล่าโดยขึ้นเนี่ยได้ผ่านนั่งเตะอ่อนอ่อนเสียว่าอันนั้นยังเธอมากกระติ้งอ้อยเกย์นั่งจังการอ่ะสตูการอ่ะคลังคนพ้นเธอมากกระติ้งละมอมเตะปันตายยูเซอร์การอ่ะคลังกอดปล่าหายอ่อนอ่อนลุยกอดประโมทประทายอันนั้นหาใบโดยเชียABA គាត់រៀបយុទ្ធសាស្ត្រនឹងគឺគាត់អត់ចាំបាច់ផ្សាយពាណិជ្ជកម្មទេគឺអ្នកប្រើប្រាស់ហ្នឹងផ្សាយឲ្យតែម្ដងដោយសារអីអត់កាត់លុយពេល transfer money ពេល
ปีตนี้กี้ปีปี account มวยแต่ account มวยมันเอาเลยนะจังรอการเราซีรอไอแต่ partner ยังมี ABA account คืออาจจะมาเวเอาเลยแต่จังวิธียุทธศาสตร์มวยสมัย ABA ยังก็ถ้ากู้เลินปี strategic บ่ ABA ได้ให้ free บ่เกขนมกาปลาวิหารไปโดยเจ้ากาจำนายเปิดสายวันนี้จะกำยังเบอร์สันจะยังเกิดฟียังโยนลอยนั้นเติมสับสายวันนี้จะกำอัดจุกใจใจไปกันละปัจจัยเบอร์ยังเอาฟรีเกออัดอัดชาร์เกออัดชาร์เกอยาอยู่เกอเติมสับสายอย่าเยอะตัวอันนั้นนะสับสายเยอะตัวโอเคนี่บอกสายโดยคนนี้แต่เลยคลำสายโอเคจำนวนที่ใบในใจเป็น ethical issue and data protection กรรมสารท้อจำนวนนังกากาเปียนะกรรมสารท้อจำนวนนังกากาเปียต้นอันไหนฉะนั้นในขนมเรียนที่ ICT ก็ยังบานในใจหายก็บานเรียนหายไปจะเรียนที่พรำที่ประมุ่ยใจเป็น ethical issue ด้วยเนี้ยใจเป็นกากาเปียจะเลือกกรรมสัตว์ปัญญาไอ้นี่ก็โดยคืนนะจังตรังจำนวนนี้คือวิการล่างแปะพรในจมูกนั้น personal information ownership เนี่ยจังจะมาประกอบกับบ้านประกาศให้เรื่องในสำคัญคือมีประเด็นสำคัญแต่ละบุญจมน้อยสำคัญสำคัญที่มุ้ยคือยี่ปี privacy ไอ้กิจจนเพียบรอดปลอดเมียนบอกบอกตูเต๋อนั้นก่อนแต่เรศกาสำงัดได้ดีเต้ที่ปีเพียบตรำตรึนะตาวิตรำตรึได้อ่อนที่ใบ propertyเนี่ยน่าจะมันจะกรรมสิทธิ์ขนมกาตัวตัวขนมกาพเตขนมกาประจุนนะให้จนในที่บุญคือกาอันหนึ่งอย่างตัวตัวปอดเมียน accessibility การหนึ่งอย่างเนี่ยเนี่ยน่าคลาดได้อาจตัวตัวบานปอดเมียนนั้นเนี่ยน่าคลาดได้มันอาจตัวตัวบานปอดเมียนกล่าวแหลกขันพิเศษหน้ามวยยังบุญจุ่มหน่อยนี่ชี้กระตาสำคัญลำใบกับนัดเอาอัติจะจุนจืดจะเลยเยอะก็โดยเชี่ยรอปอดเมียนต่างอ่ะบอกกรมหุ่นเหมือนบานใบทะเลแต่คราวอันนี้ให้เคยหายทักไอ้กิจจนเพียบต่างกรมสารทัวยังถ่ายเมียนโกกาฉบับให้จีบใจนึกคือกรรมสิทธิ์ปัญญานี่บัดซึ่งจีกรมหุ่นยังประกาศถ่ายเมียนแบรนด์เมียนไอฉบับล้อหายกาเปียจอมจีกาเปียเมียนฉบับตรมตรายอันนั้นยังไอกาเปียบานในขณะไปเลยเมียนปัญหารถถ้าบ้านเมียนกาตบสกัดนะตบสกัดตามยะกาลุยจุ่มนองสนาดายนั่งไอนี่ Digital Marketing Activity ได้ก็จะอัตโนมัติจังสำคัญบนพอดได้ถือฟื้นคือมีเนี่ย Data Protection and Privacy Law ถือกรอบตามเพลย์ฉบับให้ประเทศยืนหรือถ้ามีนหายบรรดาครูบรรบานสาวชีโร่บรรทายมเด้นะนี่ Data Protection Law แต่เลือกออนไลน์จะ collect storage usage data ตามอีเมลตาม usage of marketing ยังจะดามยังมีDisability and discrimination law เนี่ยฉบับอุกกาตกรรมก็มีนะฉบับนั้นทางตีสเดกาคณะรัฐมนตรีก็ปุ่งเรียงนั้นประมาณชนะไหมตั้งปีครูในเรียนคือดังตัวปอมีนั้นตัวอันปอมีนั้นให้เราหดดาวไงนี่พายจะเช่นให้ตามเมื่อเติ้ลนะบัดละเมื่อเซ็งแปะปอนจมูกนังกาจมลองลุยจมลองสนาได้หรือกอกาโรซีไอเซ็งมีนให้ทำไมนี่มีนกรมหุ่นมุ้ยกรมหุ่นได้เติบแต่ประกาศทำไมบ่ไอออกงาเลนบัตรากาลาซีได้มีนดาราจำเรียงปริบตัวบัตรมีนดาราจำเรียงไอเซ็งมีนหายหัวตึ้งเกนี่เหรอเกประกาศทำมีนจนนาโยตือเพื่อบ่มน้องเพื่ออาชีพกรรมเธอไอ้แกอ้อยบรรจบเชี่ยวบรรทอนจังได้แกจัดเตียนกาตามเลยฉบับได้ไปมีนไอ้ตรำตรึนะจังวิมีนมันอ่อนเต้ฉบับนั้นมันก่อนนาธาครูมันได้บันตามดานฉบับนั้นมีนเมตตาประมาณมันใหญ่ไอ้คลาได้อ่านดานมือเด้นะก็โดยคณีนะ brand trademark protection เนี่ย intellectual property right กรรมสิทธิ์ปัญญาจมูกนังกากาเปียตลอดเทรดมาร์กนิมิตสัญญาโลโก้ไอ้นังแบบดิจิตอลนั่นก็ถือเมียนการตรวจล้อออนไลน์เอเวอร์ไทติงล้อในฉบับแต่ตรงจมูกนั้น
การสายพันธุกรรมออนไลน์จังต่างอันนี้สัตว์ตาจี้การได้ยื่นถือโยกเกิดตกได้ทะเลจับบับได้ไอกรุ๊ปกรองภายในดิจิตอลมาร์เก็ตติ้งบานนะนั่นต่างอันนั้นผมมวยจุ่มน้อยจังสังคมไทยยื่นไอจะสักสารสายโยประทายอันเดียดบานแต่ต้องจุ่มมวยฉบับให้ขนมประเทศยื่นเวียงยืดติดให้มือเทียดการผมมวยตินในการได้ยื่นตะร้อเพียบประบาคู่กับสมบัติคู่กับประบาได้บริษัทยื่นตะร้อฉบับได้ปีเนี่ยcriminal law by digital marketing ឬក៏គេហៅថាអឺការការពារច្បាប់ច្បាប់អនឡាញនិយាយទៅច្បាប់អនឡាញបាត់ល្មើសអនឡាញផ្សេងផ្សេងត្រូវចែកនៅក្នុងច្បាប់ហ្នឹងហើយនឹងការលួចចម្លងស្នាដៃការការពារសិទ្ធិអីផ្សេងផ្សេងទាំងអស់គឺស្ថិតនៅក្នុងច្បាប់ហ្នឹងដែលគេនិយាយអញ្ចឹងបើបានតរច្បាប់ហ្នឹងបានល្អណាtype of information ประเภทในព័ត៌មានអញ្ចឹងព័ត៌មានអនឡាញដែលអាចតាក់ទងជាមួយ technology បាន contact information profile information ជាមួយនឹង access platform usage ហើយទាំងអស់ហ្នឹងនៅក្នុងមេរៀនទី ICT ក៏និយាយពីរឿង cookie និយាយពីរឿង platform ដែលយើងយកមកប្រើណាអញ្ចឹងមាននៅក្នុង ICT មេរៀនទី5ទី6ដែរគ្រូមិនចាំច្បាស់ទេគេនិយាយពី property right ដូចគ្នាបាទក្នុងការការពារសិទ្ធិโอเคគឺសង្ខេបប៉ុណ្ណឹងនេះទី4 behavioral AI bot ជាមួយអ្នកប្រើប្រាស់និង AI bot ដែលគាត់ប្រើ website ប្រើ cross multiple site ច្រើនណា website โอเคចូលដល់ចំណុចទី4និយាយ8 principle គោលការណ៍គ្រឹះ8ចំណុចក្នុងការការពារទិន្នន័យអញ្ចឹងសម្រាប់ក្រុមហ៊ុនចំពោះក្រុមហ៊ុនដែលយើងធ្វើការយើងត្រូវបង្ហាញយើងត្រូវរក្សាចំហខ្លួនយើងឲ្យបានប្រកាសប្រាប់អតិថិជនព្រោះនៅពេលដែលអតិថិជនយើងមិនបានលាក់ព័ត៌មានគាត់វាគាត់មិនហ៊ាននឹងទទួលយកទេហើយមួយទៀតគឺយើងរស់ស៊ីអត់ស្មោះត្រង់អាហ្នឹងអញ្ចឹងចំណុចទី1គេនិយាយ fairly and lawfully process អ្វីដែលធ្វើគឺត្រូវគោរពដោយយុត្តិធម៌ហើយនឹងគោរពតាមច្បាប់ចំណុចទី2ដំណើរការត្រូវមានដែនកំណត់ចំណុចទី3ត្រូវចេះគ្រប់គ្រាន់នេះណាត្រូវចេះគ្រប់គ្រាន់ពាក់ព័ន្ធគ្នាជាមួយរឿងដែលយើងធ្វើចំណុចទី3ទី4ត្រឹមត្រូវនេះរក្សាភាពត្រឹមត្រូវឲ្យបានមិនអាចឲ្យមានការធ្វេសប្រហែសទេចំណុចទី5 keep longer នេះ not keep longer than necessary រឿងអ្វីដែលចាំបាច់យើងអាចទុកបានយូរតែបើសិនជាមិនចាំបាច់ទេយើងអាចកាត់បន្ថយបានលុបចោលអញ្ចឹងវាមានរយៈពេលໃນການໃນດ້ານກຳນັດອັນນັ້ນໃຫ້ຊິច្បាប់ຂອງກົມມົນ lawful ນະ process in accordance with data subject right ນີ້ role ດຳເນີນການទៅປະກອບຕໍ່ດ້ວຍຊັ້ນແຕກນັ້ນສິດដែលយើងត្រូវធ្វើតែສິດរបស់យើងត្រឹមກຳລັດນາយើងត្រូវធ្វើຕາມນັ້ນមួយទៀត secure រស់ស៊ី online បើយើងអត់មានសុវត្ថិភាពទេប្រាជ័យນະខ្លိုင်းນັ້ນ ને transferto country without equivalent protection ការបញ្ជូនទិន្នន័យដែលគ្មានការការពារគ្រប់គ្រាន់ណានឹងបញ្ជូនទិន្នន័យពីប្រទេសមួយទៅប្រទេសមួយអាហ្នឹងវាលក្ខណៈមានការលំបាកអញ្ចឹងពេលខ្លះត្រូវតែយកចិត្តទុកដាក់អញ្ចឹងសិទ្ធទាំង8នេះគឺជាកត្តាមួយដែលសំខាន់សម្រាប់យើងក្នុងការបង្ហាញតម្លាភាពជូន customer ទើបអាចដំណើរការបានណាអានឹងរ៉ូស៊ីស្មោះត្រង់និយាយទៅរ៉ូស៊ីស្មោះត្រង់ទៅអូខេហើយត្រង់ចំណុចហ្នឹងសា4 5 slide ទៀតទេបញ្ចប់តែម្ដងហើយអ្នកដែលយឺតមិនទាន់អាចមើលវីដេអូសារឡើងវិញណាអូខេពាក់ព័ន្ធគ្នាជាមួយនឹងចំណុចបន្ត framework for decisionDescribe ទៅលើ economic នេះក្របខណ្ឌនៃកបស្រាយពី e-commerce e-economic តាក់ទងជាមួយនឹងការបង្កើតទៅលើសេដ្ឋកិច្ចការបង្កើតទៅលើ e-business ពោះ business នៅក្នុងបច្ចុប្បន្ននេះគឺសំខាន់មិនថាបច្ចុប្បន្នតាំងពីដើមមកគឺ business គឺសំខាន់ក្នុងការអភិវឌ្ឍរហូតដល់ឥឡូវនេះបន្ទាប់ពីសម័យ digital កើតឡើងគឺ e-business កើតឡើង e-commerce កើតឡើងអញ្ចឹងដើម្បីជួយជំរុញនៅក្នុងផ្នែកសេដ្ឋកិច្ចកាន់តែប្រសើរឡើង
กตาได้ดาวสำคัญจมบองบมพดนั่นคือเปียปอนคือเฉลี่ยนั้นการอภิวัตต์เลอ environment จังอันนี้กันลึกไปไทม์นะจังแต่ตอนคือเฉลี่ยนั้น economic นี่ใบช่วยจมร้อนไปไทม์คือ e environmentนะเมื่อ environment ดังอ่ะยังเมื่อกันลึกกตาได้ยังเถิดศักษามี market มี political มี infrastructure ให้เนื้อพนักงานเนี่ย read in เนี่ย uptake and use จมูกนั้น impact นะจังในขนมพนักงานเศรษฐกิจปะยาปะยาการได้ยังเถิดเมื่อหรือก็ปะทานเซนจมวิ่งโคลนได้ยังเถิดเมื่อนี่กันลึกใบสำคัญกันลึกใบสำคัญจังในขนมพนักงานทิพซาดำใบพอดอลปอดำเมียนนั้งดำใบพอดอลปอดำเมียนแต่เลติบซาบ้านต่อไตยึงมือเนี่ยยึงมือถาตามาคิดบ่อยยึงขนมกำรัปอดำเมียนในต้นในบ่อยยึงอาเตติจนนั้งกอดเมียนแหละขนาดแบบนาeducational infrastructure តាក់ទងជាមួយនឹងចំណេះដឹងនៅក្នុងទីផ្សារតើអតិថិជនមានចំណេះដឹងអត់ណាយើងត្រូវមើលទៅលើក្នុងទីផ្សារណាបរិបត្តិនៃ environment market ហ្នឹងមានប្រមាណអ្នកដែលគាត់ចេះបើសិនជាគាត់អត់ចេះទេនេះ i level of it skill supporting industry climate innovation cost of access តាក់ទងគ្នាជាមួយចំណុចទាំងអស់ហ្នឹងគឺគាត់มันอาจจะเป็นผลิตภัณฑ์บางอย่างบางทีอันนั้นใครมาเก็ตให้ยัยปีอังกับเพียบเว้ยนี่ cost of climate cost of access ยัยปีการจำนายแต่เลือกการโจลการจำนายแต่เลือกการบรมการจำนายแต่เลือกอภิวัตจำนายดังแต่เลือก IT skill อันนั้นสัตย์ใจเรื่องสำคัญไหนจังอันนี้เชื่อกตาได้ประบาดในขนมก้าประโมปอนเมียนเบอร์สำหรับซิติเซนเป็นเนี่ยในขนมมาร์เก็ต political infrastructure อันนั้นต่างอ่านมุ้ย political นี่มุ้ยได้นั่น level of political leadership เพียบจะเนี่ยดังนั้นในขนมโคลนโยบายในขนมอังกฤษเพียบในขนมประเทศมันดำหน่อยพอลก็มันอาจจะรู้ได้เฮทาราชนาสัมปองยังจังเทือกปันได้ในขนมประเทศมันอ่านหนาดอัลฟราก็ละประบาดได้บ่าจังกตาใบนี้สำคัญได้ยังเธอเยอะมาศึกษาในขนมปาริบอดนี่ citizen ก็รุ่ยรอนเลยก็เตรียมครูรุ่ยรอนเลยนะก็รุ่ยรอนเลยตรังถ่ากอดเมียนจิมเนี่ยดังกอดชื่อเจ้าให้กอดเมียนจิมนี้กอดอาเต็งจิมหนึ่งออนไลน์ยังเลยนั่งไงฉะนั้นนี่สำคัญเบอร์สำหรับบีสินิฟิ้งอัศจรรย์ประมาณเด้นะพวกก่อนในเพื่อเด็กก่อนจับดามร้านก่อนเธอเริ่มบุกเล็กดามีนจุ่มเนตดังจุ่มเนียนยังไงดามใบวอมใบใบโลกทิพซาให้เก่าเก่าประมาณก่อนรีดีออดเก่าประมาณก่อนรีดีออดโดยคะแนนซิติเซนแต่ก็แตะตรงจุ่มเนียนการปราปราบก่อนอัดเจปราปราแต่ก่อนถือจึงจำเนินบางยังไม่ตามออนไลน์เนาะอันนั้นได้เจอเรื่องสำคัญจังในขนมนี่คือสังเคราะห์รวม citizen ประดาวสำคัญแต่เลอประชีพรอดประดาวสำคัญแต่เลออาชีพกรรมประดาวสำคัญแต่เลอรถทายไปบ่าวได้เมียนกตามุ้ยปีใบในขนมภายในคังเฟิงได้ยังเถื่อเมื่อให้นั้น market political ให้นั้น infrastructure กตานี่คือยี่กตาสำคัญบ่มพอดสำหรับการอภิวัตน์แต่เลอ e-business บ่อยเยอะบ่ซั่นบ่យើងនិយាយពីអតិថិជនទូទៅគឺងាយស្រួលត្រូវមើលបើយើងយកអ៊ីនធឺណិតទៅឲ្យទៅយកទៅលក់ឧទាហរណ៍តាលក់បើកសេវាកម្មភ្ជាប់អ៊ីនធឺណិតនៅក្នុងប្រទេសនៅក្នុងខេត្តណាមួយតែប្រជាពលរដ្ឋនៅក្នុងខេត្តហ្នឹងគាត់អត់មានចំណេះដឹងផ្នែកការប្រើប្រាស់ទៅលើ technology ទេអញ្ចឹងយើងយកទៅលក់ក៏លក់អត់ដាច់ដែរទៅភ្ជាប់អ៊ីនធឺណិតក៏អត់ដាច់ដែរអញ្ចឹងណាហើយយើងចង់ទៅលក់អនឡាញនៅក្នុងតំបន់ហ្នឹងក៏អត់បានដែរព្រោះប្រជាជនអត់ដឹងអត់ស្គាល់ណាអញ្ចឹងតកតងគ្នាជាមួយនឹងចំណេះដឹងប្រជាពលរដ្ឋតកតងគ្នាជាមួយនឹងការរៀបចំ
จังเอาไว้ได้สำคัญยังถ้าใช้วิพีทาตาทาเกตคัสเตอร์เมอร์ยังเนี่ยนะยังอาจถ้าการเราซีจมูกในจีวกรรมเราจะจีบบานในขนมขนมรุมวงในจีวกรรมในขนมรุมวงในดับบ้านได้ก็ดับนาคาอันนั้นให้ก็อาสักการจมูกนั้นรัฐบาลโดยขณีนะรัฐบาลโดยขณีโอเคนี่จะการบอกสไลด์ประทายตัวเฟรมเฟิร์มอันนี้คือจะกราบประจักษ์ประทายแปะปอนขึ้นในช่วงมือนั้นนี่การชลายตอบตัวเลือกในการในการปรับดูเทคโนโลยีประเภทมนุษย์ได้ก่อนจีเยี่ยมได้หลังประเภทเนี่ยอินโนเวเตอร์คือประเภทเอคือก่อนดาวตามเทคโนโลยีนั่นเป็นเด็กtechnology change គឺគាត់ផ្លាស់ប្ដូរលឿនហើយគាត់ចាប់ផ្ដើម change ដូចគ្នាអញ្ចឹង innovator ជាពិសេសគឺប្រភេទពួកបង្កើតដូចយុចិនវាដើរតាម innovator ពេលដែល Apple របស់អាមេរិកកើតឡើងវាចាប់ផ្ដើមផលិតចាប់ផ្ដើមផលិតជាពិសេសគឺផលិត accessory សម្រាប់ Apple ហើយ Appleก่อนนะจันจับดามชนายประดิษฐ์ไอเติร์ตามสตังดาบออัมริกวิจับดามลุจันบานจังวิริก่อนนะท่าไอโฟนจันเปลี่ยนไปติงตูซับแต่ติงเอ็กเซสซอรี่ยอมเอาปลาไปติงบอทไม่แต่ติงบอแต่ติงสกรีนแต่ติงไอ้จังวิ่งตามดาหน้าปอดมีเทคโนโลยีบออัมริกได้วิ่งผลัดบ้านใช้ยูโรเปียนอย่างไม่ใช่อย่างไม่คิดซับไซคือหล่อก็อัปเดตมาใช่อันนู้นย่อปอนมีน้ำเตอร์ผลัดเพลียมเธอผลัดเพลียมให้เธอแซมพอลเธอไอบานจังเป็นไอโฟนจังเพลียมอุปกรณ์จังเพลียมเลื่อนเหมือนแต่อันนั้นไอแค่หาท้าอินโนเวเตอร์จังปุ๊บประเภทอินโนเวเตอร์ดาตามเทคโนโลยีเชนนั่นคือดำเนินการเลื่อนคลังเหมือนแต่โอเคที่ปีคือรีสปอนเดอร์บีรีสปอนเดอร์เนี่ยคลายตอบคือประเภทเนี่ย customer ได้กดดาตามจังตามเทคโนโลยีคือกดดาตามเทรนด์นี่ไงที่จำนวนกระดาษได้ล้อได้ยังไอโรซีบ้านจะปูประเภทปู responder เนี่ยในขณะไปได้เทคโนโลยี change ให้มือเทียดยังมาจำดาตามเทสีนะประเภทเนี่ย chill ประเภทเนี่ย chill คือเชื่อประเภทได้กดมันคว้าไปเทคโนโลยีนะกดอัดคว้าเลยtechnology ไม่ตามนั่งตายอันนั้นประเภทพวก natural environment ก็อัดควายยังตามเปเวลีได้เลื่อนการเลื่อนการรอสำหรับ innovator เนี่ยดาตามนั่นละมอมเลยนะโอเค step 1 step 2 step 3 อ่ะ ไฮ จับสำหรับเมรินตีที่3วิตรายที่เมรินที่4ในក្នុងสไลด์การปฏิเมรินตีโอเคจังสำหรับคณีเยอะมีนจำไหนดังมีนจำงอมีนไอเซ็งเซ็งเจ๊แต่ปอนในจมูกนังเมรินเยอะ